전남지역 농경지의 14%에서 침수 피해를 입은 반면, 20%는 물부족 현상을 겪고 있는 것으로 나타났습니다. 더불어민주당 서삼석 의원이 공개한 상습침수와 농업용수 부족 농경지 현황을 보면, 지난해 전남은 농경지 86만 4천 헥타르 가운데 11만 7천 6백여 헥타르에서 침수 피해를 입은 것으로 집계됐습니다. 농업용수가 부족한 면적은 전국 1위도 전체 농경지 가운데 4만 3천여 헥타르에서 가뭄 피해를 겪었습니다. 서 의원은 농촌용수 개발 사업이 시급하다며 피해지역의 배수 개선과 농업용수 공급에 대한 중장기 대책을 주문했습니다.